자, 우리가 등기를 이제 마치려고 하고 있어요. 오늘은 지난번 4번, 네 번째 나온 걸 토대로 상당히 다른 방법으로 나가고 있어요. 명도 관련된 거의 모든 내용을 명도와 관련해서, 그 다음에 등기와 관련된 기본적인 내용들을 살펴보고 끝부분에서 등기 그러면 꼭 짚고 넘어가야 될 게 몇 군데가 있어서 참고로 말씀드립니다. 그냥 이게 꼭 필요한 분도 있고 그렇지 않은 분도 있는데 꼭 알고 있어야 될 내용들을 등기와 관련해서. 이게 첫 번째가 취득시효 문제예요. 이게 취득시효가 그러니까 자기 명의로 등기가 안 돼 있더라도 20년 이상 자기 물건인 것처럼 소유의 의사로 점유하면 등기함으로써 취득시효를 가져오고요. 또 이미 자기 앞으로 등기가 된 상태에서는 10년 이상 소유 의사로 점유하면 그게 비록 원인이 없더라도 소유권을 취득하는 거, 이걸 우리가 취득시효, 소멸시효의 반대죠. 소멸시효는 한동안 권리 행사를 안 해서 권리가 소멸하는 건데, 이거는 시효로 권리를 취득하는 거니까. 그래서 남의 땅인데 20년 이상 점유하면 자기 거로 된다. 취득시효. 등기까지 돼 있는 상태라면 10년 동안 점유하면 자기 거로 된다. 이게 취득시효인데, 이 취득시효와 관련해서 많은 변화가 있어요, 우리나라에. 그래서 이제 교과서만 보고 책만 보고 민법 책만 본 분들은 그 변동 과정을 잘 이해를 못해서 20년 이상 됐으면 취득세 되는 거 아니냐라고 너무 쉽게 생각하는 분도 있고, 또 이것 때문에 불안해하는 분도 있고, 이게 상충돼요. 우리가 누구 편인지 누구일지 모르니까, 우리가 어떤 입장에 설지 모르니까 둘 다 알고 있어야 돼. 창과 방패 둘 다 알고 있어야 돼. 그러니까 서로 깊어지는 거야. 공격 방어를 서로도 함으로써 서로도 이렇게 높아지고. 자, 우선 이게 보면 이렇게 20년간 소유의 의사로 내 땅인 것처럼 평온 공연하게 점유하면 그러면 등기함으로써 취득한다. 등기를 안 해주니까 걔가 등기를 안 해주니까 등기하라는 소송을 제기해서 취득시효 원인으로 피고원고에 별주 등산하여 취득시효 원인으로 이전 등기를 이행하라. 이 판결 받으면 내 앞으로 등기가 가져오는 거죠. 근데 이게 이제 이걸 좀 아셔야 돼. 이것만 알면 안 돼. 이 방어 방법을 알아야 돼. 우리 교재로 보면 그 116페이지에 기본형에 그 취득시효를 원인으로 등기하는 소장 쓰는 거는 나와요. 소장 쓰는 거는 거기에 나오죠. 자, 근데 125페이지를 보세요. 125. 나번 취득시효, 가번 이전은 그렇고 125페이지 나번 취득시효 완성으로 한 경우, 지금 여러분이 보고 있는 이 그림이에요. 자, 이걸 말씀드리면 취득시효 관련해서 그냥 교과서만 보고 실무를 많이 안 해본 분, 특히 실무를 해봤어도 이 취득시효 소송은 많지 않아요. 취득시효는 이제 내가 돈 주고 샀는데 등기 안 하는 경우는 드물거든요. 소송이 많지 않아요. 취득시효는 어느 때도 종종 있냐면 이렇게 측량해보니까 나는 내 땅에 내 건물인 줄 알았는데 측량해보니까 치고 들어왔다 이렇게. 근데 난 내 땅인 줄 알고 20년 이상 살았다. 이런 경우에 옆집에서는 철거소송이 들어오고 철거소송. 내 건물 침범했으니까 철거해라. 우리는 그 부분을 내가 20년 이상 깔고 있었으니까 내 땅인 줄 알고 취득시효로 등기를 넘겨라. 이렇게 분쟁이 상반되게 붙어요. 또 그냥 20년 이상 해먹은 경우 취득시효도 있고. 자, 여기에서 판례 바뀐 이 교과서 내용만 보지 말고 바뀐 상황을 설명을 드리려고 해요.